যেত্তে আল্লার ঘর বাঁধা শুরু গইল্যো, হযরত সাইয়েদনা ইব্রাহিম খলিল আলাইহিস সালাম আল্লার ঘর কাবা শরীফ যেত্তে বাঁধা শুরু গইল্যো, ফোয়ায় আর আলগাই দিন ন ফারে, বাফরে ফাত্তর আর আলগাই দিন ন ফারে, এদ্দুর ফইয্যন্ত ফারে দে। তহন ইব্রাহিম আলাইহিস সালাম দোয়া গরে, "খোদা, আঁরা বাপ ফুত দুনোজনে চেষ্টা গরির তোর কাবা বাঁধিবার লাই, কিন্তু আঁর ফুতে তো আঁরে আর উজাই বারাই দিন ন ফারের। আল্লাহ, এহন কেন গইজ্জুম?" আল্লার হুকুমে ফাত্তর এক্কান আইয়েরে ডাকি ডাকি হদ্দে, হুজুর, অনরে আঁই আইস্যি দে লিফট বনিবার লাই, অনে আঁর ঘর উডিবান, অনরে হদ্দুর উঅরে নন ফরে এদ্দুর নিয়ুম, হদ্দুর নিচে নন ফরে এদ্দুর আইন্নুম, শুধু অনে নির্ভয়ে হাজ গরিবান। তো ইব্রাহিম খলিল আলাইহিস সালাম হয় দে, আচ্ছা, ফাত্তরত্তুন আঁই উল্ডি ফরি গেলে? হয় দে, আল্লার নবী, ফরি গেলে আঁত্তে আল্লারে জোয়াব দেওন ফরিবো। বছর গরি ফাত্তর বলে ফুডুর মতন নরম অই গিয়ে গই। ইব্রাহিম খলিল আলাইহিস সালামর কদম দোনোয়ান ফাত্তরর ভিতরে এদ্দুর ফইয্যন্ত গলি গিয়ে গই। এবেলা হুজুর আর ফইত্তা ন, শক্ত গরি ধইজ্জি, শুধু অনর গিরা ধইজ্জি দে ন, অনর থোর মোবারক ফইয্যন্ত আঁই ধরি দিলাইলাম। বড় গরি হঅ, সুবহানাল্লাহ। এহন এডে হাপ্পই চাইলে, চাইতে জন্য হাপ্পই এরে, হাপ্পই চাইলে কেশ ফইয্যন্ত দেহা যায়। অর্থাৎ ইব্রাহিম খলিল আলাইহিস সালামর থোরর কেশ আছে দে, কেশ ফইয্যন্ত মানে ফাত্তরে আটকাই ন রাখে, কিন্তু কেশর ছবি বই রইয়ে, এনে টারি চাইলে আনার ভিতর দি দেহা যায়। বড় গরি হঅ, সুবহানাল্লাহ। তো আল্লার ঘর যেত্তে বাঁধা অই গেল গই, তো ফাত্তর ইয়ানে হদ্দে, হুজুর, আঁই অনর স্মৃতি কাবা শরীফ কিয়ামত ফইয্যন্ত মাইনষে ইজ্জত গরিবো। হুজুর, আঁই হডে যাইয়ুম? আঁই তো আইস্যি দে দূরত্তুন অনরে সাহায্য গরিবার লাই, আঁই হডে যাইয়ুম? হদ্দে, তুই এই কাবা শরীফর সামনে অবস্থান গর, আঁই তোরে ইয়ত গাড়ি দিলাম। ফাত্তর ইয়ানরে ইব্রাহিম খলিল আলাইহিস সালামে গাড়ি দিল। তে আল্লার নবী যেহেতু দুনিয়াত আইস্যে, তো নবী বলে আল্লার ঘরর তোয়াফ গরের। তো ফিছেদি সৈয়দনা ওমর আছিল, ওমর ইবনুল খাত্তাব। সৈয়দনা ওমর ইবনুল খাত্তাবে হয় দে, হা, আঁর হুজুরে আল্লার ঘরগানর তোয়াফ গরের, মকাম ইব্রাহিম ইয়ানরে যদি ফেডর ভিতর লই ফেলাইতো, তোয়াফর ভিতর গলাই ফেলাইতো, তইলে এই জিনিসসান খুশি অইতো। এন হইয়েরে হযরত সৈয়দনা ওমর ইবনুল খাত্তাবে জবানত্তুন ফেলাই ন ফারে। আল্লায় দোয়া কবুল গরিয়েরে কোরআন শরীফ ফাটাইয়ে। জিবরিলরে হদ্দে, জিবরিল, দৌড় দে, আঁর ওমরে যিয়ান হর, ইয়ান আঁত্তে গম লাইগ্যে। বিসমিল্লাহির রহমানির রহিম। ওয়াত্তাখিযু মিন মাকামি ইব্রাহিম মুসাল্লা। ও নবী, ও নবী, এই কাবা শরীফ অনে তোয়াফ গরিবার সমত এই মকাম ইব্রাহিমর বাদ দিয়ে তোয়াফ গরো, ইয়ান তোয়াফর ভিতরে ঢুকি যক। এবং তোয়াফ শেষ অইলে প্রত্যেক হাজি সাবরে ইয়ান দি দুই রাকাত নামাজ ফরিবার লাই হঅ, ওয়াত্তাখিযু মিন মাকাম ইব্রাহিম মুসাল্লা। ইয়ান এহন ওয়াজিবুত তাওয়াফ। ইয়ান এহন কি? ওয়াজিবুত তাওয়াফ। ইয়ান এই দুই রাকাত ন ফইল্লে উমরা অইতো ন। এই দুই রাকাত ন ফইল্লে উমরা অইতো ন, হজ অইতো ন। আল্লাহ কেন কুদরতওয়ালা, নবীর লাই বাইজ্জে দে ফাত্তর, ইয়ানরেও কিয়ামত ফইয্যন্ত দামি গরি দিয়ে, বড় গরি হঅ। তইলে নবীর লাই বাজিলে দামি অয় না ন? অলির লাই বাজিলে দামি অয় না ন? তাজিয়া এক কিসিমর ইসলাম। নবীত্তুন, অলিত্তুন আঁরারে দূর গরি, এক জাগাত খোদা তোয়া, এক জাগাত খোদা তোয়া, এক জাগাত খোদা তোয়া। এবার ইনরে হয় দে তৌহিদি জনতা। এক জাগাত খোদা তোয়াই দে ইনরে কি হয় দে? তৌহিদি জনতা। নবী বাদ দি, অলি বাদ দি, কোরআন বাদ দি, হাদিস বাদ দি, শুধু খোদা তোয়াইলে আল্লাহ ইনরে নারাজ, গরিলে নারাজ আঁই অনরে হইয়ু ন। মিস্টার মওদুদি সাব, আবুল আলা মওদুদি, ইবা এগ্গুয়া বই লেইক্কে, ইবার নাম অইলদে তৌহিদর উঅর, আত-তৌহিদ। ইবা লেখিয়েরে যেত্তে সৌদি আরবত দিয়ে, Jeddah university, Medina university, বিভিন্ন ইউনিভার্সিটি দিয়ে, তহন ইতারা ইবারে ডাকে দে আল উস্তাজ, মার মা, বউত বড় আলেম, আল উস্তাজ, আল উস্তাজ। লেইক্কে দে রেসালত বাদ দিয়েরে, লেইক্কে দে শুধু খোদার উঅর। মানে হতা বুঝিত না, হ্যাঁ? এতাল্লাই ইউন যারা ওয়াহাবি, মওদুদি, রাফেজি, খারেজি, ইতারা গেছে খোদা তোয়াই দে, নবীও বাদ দে, কোরআনও বাদ দে, হাদিসও বাদ দে, অলিও বাদ দে, কেরামতও বাদ দে, মোজেজাও বাদ দে, 4 দিনে 40ও বাদ দে, বেগ্গিন বাদ দিয়েরে উদো খোদা তোয়াই দিন, নাম তৌহিদি জনতা। আল্লাহ এনুর রাজি নেই, না বলে কিয়া? আঁরা ইমান আনতো শুধু আল্লাহর উঅর ন আনি, হইলাম নি, আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি ওয়া রুসুলিহি ওয়াল ইয়াউমিল আখিরি ওয়াল কদরি খাইরিহি ওয়া শাররিহি মিনাল্লাহি তাআলা ওয়াল বাসি বা'দাল মাউত। ইন বেগ্গিনর ইমান আনা ফরিবো। খোদা তোয়াইন্যা অল। হর মুড়ি দিবো, তোয়া গই যা। খোদা তোয়া দে। রসুল বাদ দিয়েরে খোদা তোয়াইলে, ইয়ানত খোদা রাজি নেই। হ্যাঁ, তৌহিদ। হ্যাঁ। খোদার হঅর আইয়্যে, বেগ্গুনর আইবো। ইমানদার অলর খোদার হঅর ন আইয়্যে। ইমানদার অলর আল্লাহ হেফাজত গরিবো। ইয়ান সব সময় খেয়াল রাখবেন। আঁই দেইক্যি দে, হাশেমী নঈমীরে গুলি গরো, হাশেমী নঈমীরে গুলি গরো, 20,000 স্লোগান চট্টগ্রামত। এই হাশেমী নঈমী বফুয়ার ফানি খাই, জনগণর ফানি খাই, আঁরার মাঝত্তুন গেইয়ে গই। ঠিক নে? হই উগ্গা সুন্নি মৌলবীরে গুলি গরি ন ফাইল্যে। তোরা যঅ দে না বেগ্গুন গুলির আঘাত, ফাঁসির আঘাত, সদর বদর, তোরা মর দে। সুন্নি অল ন মরে। সালাতুন ইয়া। বান্দর একবারে ফেলাই দেও গই। হক উজু চলো, হক উজু চলো। আজিয়া মক্কা শরীফ যন ফরজ, ফাঁচ ফরজর এক ফরজ। আল্লাহর ঘরর তোয়াফ গরন ফরজ, অনে সাফা মারওয়ারে তোয়াফ গরন ফরজ। আবার আরফাতত যাইয়েরে বই থাকন ইয়ানও ফরজ। আরফাতত যাইয়েরে সারাদিন বই থাকন ইয়ানও ফরজ। হজর তিন ফরজ। এর মধ্যে এক ফরজ অইলদে আরফাতত অবস্থান গরন। আরফাতর মধ্যে নিয়েরে অনরে শোয়াই রাখিলে হজ অইবো। মেডিকেল রুগী, অ্যাম্বুলেন্সর ভিতর লই, অ্যাম্বুলেন্স আরফাতর ভিতরে গলাই দিলে এই হজ আদায় অইবো। আঁর কথা বুইজ্জো না ইয়া? কিন্তু অবস্থান গরন কি? ফরজ। এডে কি অবস্থান গরন? মাথার এক্কানো জন চাই। হদে ইয়ান আল্লাহত্তে এত গম লাগিল কিয়া? আরফাতর মধ্যে অবস্থান গরন ফইদ্দুগা, ইয়ান খোদাত্তে এত গম লাগিল কিয়া? হদে আদম আলাইহিস সালামরে, মা হাওয়া আলাইহিস সালামরে জন্নতত্তুন বাইর গরি দিয়েরে আরো 300 বছর কান্দাইয়িল। একজন আছিল দি শ্রীলঙ্কার ফারত, আরেকজন আছিল দি অনর জিদ্দের সাগরর ফারত। 350 বছর বিচ্ছেদর কান্দা কান্দিয়েরে আল্লাহত্তে যেদিন দয়া লাইগ্গিল, এদিন দুনোজনরে একত্রিত গরি দিল। একত্রিত গরি দিয়ে দে জিবরিলে। কেনে একত্রিত গরিল? হযরতে আদম আলাইহিস সালামে হদ্দে আল্লাহরে, বউত দিন লত কাঁদিলাম, আর 300 বছর কাঁদিলাম, আঁই তো আর কাঁদিন ন জানির, আঁর এলম আর ন কুলর। আল্লাহ হডিল্লা গরি কাঁদিলি তুই দোয়া কবুল গরিবি দি, তওবা কবুল গরিবি দি, হার উসিলা কাঁদিলি কবুল গরিবি দি। আল্লাহ তুই ইয়ান অইলেও আঁরে এক্কান আজিয়া শিক্ষা দে, বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ হদে, "ও জিবরিল, যা। আঁর আদমে আর 300 বছর কাইন্দে দে কাঁদিন ন জানে, আজিয়া কাঁদির জন্যি। হার উসিলা কাঁদিলি দোয়া কবুল গইজ্জো, ইয়ান আজিয়া হইর জন্যি। এলা তুই যাইয়েরে শিক্ষা দে।" ও অবস্থা। কোরআন শরীফর আয়াত। হঅ, ফাতালাক্কা আদামু মির রাব্বিহি কালিমাতিন। কালিমাতিন, তে নিচে দুয়া জের আছে, তানবিন হয় ইবারে, স্পেশাল কলমা। তার মানে এন উগ্গা কলমা শিখাই দঅ, যে কলমাবো দুনিয়াত আইলে কিয়ামত পর্যন্ত আর যাইতো ন। কলমা আরগুন যাইবো গই। লা ইলাহা ইল্লাল্লাহ, আদম সফিউল্লাহ, লা ইলাহা ইল্লাল্লাহ, নূহ নজিউল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইব্রাহিম খলিলুল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইসমাইল জবিহুল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুসা কলিমুল্লাহ, লা ইলাহা ইল্লাল্লাহ, হযরত ঈসা রুহুল্লাহ। এ কলমা ইন বেগ্গুন আইস্যি, আবার যাইবো গই। আঁর নবীর কলমা আইলে কিয়ামত পর্যন্ত যাইতো ন। কবরত যাতো লাইবো, মরিবার সময়তো লাইবো, অনর খালিয়া বেহেস্তর দুয়ারতো লাইবো, বেহেস্তর জানালা খিড়কিও দেখিবা, অনে হুর অলর খোয়ালে খোয়ালে দেখিবা, জন্নতর গাছ অলর ফাতায় ফাতায় দেখিবা দে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই কলমা ইবে আঁরা সালাম ফিরাইয়েরে ফরি। এই কলমা উয়া ফরিলে 24 ঘন্টার গুনাহ মাফ। এই কলমা উয়া ফরিলে 24 ঘন্টার গুনাহ মাফ। এতল্লা আঁরা সালাম ফিরাইয়েরে ফরি কলমা ইবে। তে কালিমাতিন, আদমরে কলমা ইবে শিখাই দে। আইয়েরে আদম আলাইহিস সালামরে শিখাই দিল কলমা ইবে জিবরিলে। তই হদ্দে আল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। মুহাম্মদ ইবে হডে, আঁরে এক্কানা হঅ না। হদ্দে তুই ন দেখো? হদ্দে আঁই দেখিদ্দি, আগদিও লফজ আল্লাহ, লা ইলাহা ইল্লাল্লাহ। ফরদিও লফজ আল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। মাঝদি মুহাম্মদরে রাইক্কোস। হোদা, লফজ আল্লাহ দিয়েরে মুহাম্মদরে এমনভাবে ঠেরা দিয়স দে, এই আগদিত্তুন হামলা গইল্লেও মুহাম্মদত্তু ফইত্তো ন, ফিছদিত্তুন হামলা গইল্লেও মুহাম্মদত্তু ফইত্তো ন। তুই খোদার কুদরতর শরীলত ফরিবি দে, মুহাম্মদত্তু ফইত্তো ন। তুই এব্বে ঠেরা দি ফেলিস ইল্লাল্লাহ দিয়েরে। ও খোদা, এই তোর কইলজার ভিতরে জাগা দিস দে, ইবার নাম মাহবুব। কিয়া? ফলর ভিতরে উগ্গা দানা আছে না নাই? এবার হদ্দে হাব্বাতুন। যেন ধানর ভিতরে চইল আছে, আপেলর ভিতরে বিচি আছে, প্রত্যেক কিছুর ভিতরে বিচি ন আছে? এই আরবিতে এবারে হদ্দে হাব্বাতুন। হাব্বাতুন মানে যিবে ভিতরে জাগা ফায়। হদ্দে আঁর নবী আল্লাহর কুদরতর কইলজার ভিতরে জাগা ফাইয়ে দে, আঁর ইবার নাম মাহবুব আলাইহিস সালাম। এই আল্লাহ, তোর মাহবুব মুহাম্মদর ইবে হডে, আঁরে এক্কানা দেখাছ না। আল্লাহ, কলমা শিখাই দর, জিবরিল আই শিখির ফরির। কিন্তু ইবে রাইক্কোস হডে কলমা, আঁরে এক্কানা হঅ। হদ্দে ইবে আরশর মাঝে খুঁদাইয়েরে রাইক্কে একবারে। তে হদ্দে খোদা, আঁই চাই ন ফাইজ্জুম? হামাখাই চাবি নি? হঅ চাইয়ুম। তে দেখিবি নি? ও, তুই দেখানোর ব্যবস্থা গইল্লে দেইক্কুম দেরি, আঁই হত্তুন দেইক্কুম, আঁই হোয়ালর চোগে দেইক্কুম না, তুই দেখানোর ব্যবস্থা গর। তখন আল্লাহ হদ্দে তইলে উম্মিক্কা চা। এনে চাইয়ে মাত্র দেখের দে, কলমা একবারে ডঁর ডঁর অক্করে লেখি দিয়ে আরশত। এনে আদম আলাইহিস সালামে চাই চাই ফরের, বড় গরি হঅ, সুবহানাল্লাহ। এতল্লাই কিতাবত লেখের দে, এডে চঅনর ব্যবস্থা আল্লায় গইজ্জে। চঅনর ব্যবস্থা আল্লায় গইজ্জে দে, تا ببینی از ابتدا تا انتها۔ আল্লায় দেখাইবার ব্যবস্থা গইজ্জে দে, এনে জমিনত্তুন আরশর মধ্যে কলমা চাই চাই ফইজ্জে, বড় গরি হঅ সুবহানাল্লাহ। তে এই কলমা ইবে আর হনকিয়াই লারি সারি দিত ফারিবো না? এডে কলমা লেখা আছে না নাই? এই এডে যেডিল্লে আছে, আরশত এডিল্লে। কেউ যদি আইয়েরে হদ্দে না, আল্লাহর নাম উঅরদি, নবীর নাম নিচদি, এডিল্লে হতগুন আছে না নাই? যার গোলর কথা ফরম। উনো, মেলা সাদিত্তুন কিছু ন কিনিবেন। গাছ এক্কানরে ফাড়ি, ডলি রং গরি, কলমা লেখি দিয়ে দে উঅরদি লা ইলাহা ইল্লাল্লাহ, নিচেদি মুহাম্মাদুর রাসূলুল্লাহ। অনে হইতে লাগে কিন্তু, আরে, কি সুন্দর জিনিস, আঁই এক্কেনে ঘরর মধ্যে নিয়েরে রাখি। কিন্তু অনরে ভিতরদি জরাই দিয়ে, অনরে ভিতরদি কি গরি দিয়ে? এতল্লা মেলা সাদিত্তুন এই কলমা টলমা ন কিনিবেন। এডে কলমা অদে অদে ন লেখে। এই এডিল্লে, এই এডে যেডিল্লে দেখর, এডিল্লে দেখিলে কিনিবা দে। উঅরদি আল্লাহর নাম, নিচেদি নবীর নাম, হনে জারগই যদি জারগই গইজ্জে দে অয়, ইন একবারে কিনিয়েরে ঘর দুয়ারে ন আনিবেন। এহন এক দল এডিল্লে বারি, ইবার নাম বলে সলফি। সলফি, হলফি। ইন নাই সারিয়েরে সিনে তুই কই। তা হদি এডে কিল্লাই উঠছে যে? হদে না মক্ত উঠি নে, টিঁয়া দি উঠি নে। তে টিঁয়া ইন ফুরাইলে হডে উঠিবে, হদে এডে উঠি। ইন ফুরাইলে হডে উঠিবে, হদে লটকি দেইক্কো। শয়তান অল। জাতীয় শয়তান এগুন। ইন ইমানদার ন। আল্লাহর পেয়ারা রসুলর নাম এই মসজিদত যেডিল্লে আছে, আজিয়া 1500 বছর এডিল্লে, আরশত আছে এডিল্লে। বড় গরি হঅ সুবহানাল্লাহ। আদম আলাইহিস সালামে যেত্তে ফরি দিল, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। ওয়ারে ওয়ারে, ওয়ারে ওয়ারে আল্লাহ হদ্দে জিবরিল, যে আতত গরি ফেলালি, এই আতত গরি লই আই। জিবরিল বলে আরফাতত যাইতে গিয়ে আত এক্কান দিয়ে দে শ্রীলঙ্কার ফারত, আর এক্কান দিয়ে দে জিদ্দার সাগরর ফারত। দেইক্কে মাত্তর হদ্দে আত ইয়ানত গরি আইস্যিলাম দে না, মাহা উয়া উডি গিয়ে, বাফ আদমও উডি গেইয়্যে, এনে সা গরি আনিয়েরে দোনোজনরে বুগু বুগু মিলাই দিয়ে দে, ইয়ানর নাম মাকামে আরাফা। ইয়ানর নাম মাকামে, এই আরাফাতত এন ভাবে দোয়া কবুল গইজ্জে দে আল্লাহ, যে হনো গুনাগার অইবো, ইয়ানদি গেলে আল্লাহ দোয়া কবুল গরিবো। তবে হক ফইসা দি যাইবে, নাহক ফইসা দি ন যাই। নাহক ফইসা দি ন যাই, হক ফইসা দিও। এতাল্লাই বুড়া বুড়ি হজ গইত্তো দে, বউত দিনে জাগা বেচি, খানি দুখানি বেচি ফেলাইতো বিলর মাজত্তুন হজ গরিবাল্লাই। এনে যে ডিল্লে ডিল্লে টিঁয়া দি হজ ন গরে আজি, এতে রাজি অলে। এতাল্লাই হক ফইসা দি হজত যাইবেন, হজ গরিবেন, জীবনে একবার অইলেও ফরজ। এই নবী অলর স্মৃতি বিয়াগ্গিন। দেখিদ্দি সমস্ত নবী অলর স্মৃতির নাম হজ। ইব্রাহিম খলিল আলাইহিস সালামর পরিবারের স্মৃতির নাম অইলদে হজ। বড় গরি হজ। তে যাইলে এন সিধা অইয়েরে যাইবেন দে। নিজর গোসল নিজে দিয়েরে, বাড়িত্তুন এহরাম পরিধান গরি, ঘাডর আগাত যাইয়েরে, দুই রাকাত নমাজ ফরিবেন, এহরাম ফরিয়েরে ঘরর ভিতর। ঘাডর আগাত যাই হইবো দে, খোদা, আঁই এহরাম পরিধান গইজ্জি। অর্থাৎ দুনিয়ারে হারাম গরি ফেলাই, তুই খোদার কাছে মরিবার আগে মরি গেই। আঁই নিজর গোসল নিজে দি ফেলাই, আঁই নিজর কফন আঁই নিজে ফিঁদি ফেলাই। আল্লাহ, আঁর ফুঁজিরে, আঁর ধন দৌলত, আঁর জাগা জমিন, আঁই বেগ্গিন তোরে হাওলা গরি দি। আল্লাহ, তুই এই অবস্থান দিয়ে আঁর দোয়া কবুল গর। খোদার কসম, যদি হক ফইসা দি হজত যায়, এডিল্লা হাজি অলর দোয়া ঘাডর আগাত কবুল অই যায়গই, বড় গরি হঅ, সুবহানাল্লাহ। তে হাজি অলরে বাড়াই দিলে সওয়াব। যারা বাড়াই দে, ইতারার লাই বলে হজ নসিব অই যায়গই। অনে যদি হঅ, আল্লাহ এক্কিনি দোয়া গইজ্জো না। ও হাজি সাব, আঁই এক্কিনি হজত যাই ফান দোয়া গইজ্জো। ইবা এই সময় তার টানিলে অনর দোয়া কবুল। আঁরার চন্দ্রঘোনা তৈয়বিয়া মাদ্রাসা রওজন মালেক হাজি উগ্গো, ওই রিটায়ার্ড পারসন, আঞ্জুমান অফিসর মধ্যে লেইক্কে দে টিঁয়া ফইসা লইবার লাই। তে ইবা বাজারর কুলি উগ্গো হজত যারগই, কুলি, কুলি। তে ইবা বলে চিন্তা গরের দে, হা, আঁই ডঁর মানুষ। আঁই যদি এডে ছোডখাটো চঅরি গরি, আঁর ফোয়াছা ডাক্তার, ইঞ্জিনিয়ার, এদুন ফইসা আঁই হজ গরি ন ফাইল্লাম। কিন্তু এই কুলি কেন হজত যার? তে বলে ফজরত কুলি বাইর অইবার আগদি ঘরত গেইয়্যে। যাইয়েরে তারা আঁজা গরি বেড়া টেড়া ধরি। তে বেগ্গুনে নারায়ে তকবির দের, মক্কাতুল মুকাররমা, মদিনাতুল মুনাওয়ারা, হাজি বাড়াই দিতো তো না? ইয়ান সে ভাই কেরে কে বাড়াই ন দে। তে হানা হানা হদ্দে, আচ্ছা বা, তুই কেনগরি হজত যদ্দে? তুই তো খুব দুর্বল মানুষ। হদ্দে বাজি, আজি 5 বছর আগলত হজল্লাই কেসকেসাই ফরানে খোঁজদ্দে, আঁই বাঁশ কাডি, এডে ভিতর টিঁয়া গলাইয়েরি, গুলুসি টিঁয়া। ওই ঘরর ভিতর বাঁশরে কাইট্টে দে আঁরা দি বউ ফোয়ায়ে ন জানে। মতে মতে রাতিয়া টিঁয়া ফেলাই। হদ্দে 5 বছর বাদে চিন্তা গইল্লাম দে, আঁর তো হজর টিঁয়া অইয়ে না এক্কানা চাই। মা বাঁশ কাডিয়েরে চাই দে হজর টিঁয়া বরাবর অই গেইয়্যে। হদ্দে আঁই আবার যারগই দে আবার। হদ্দে তুই আঁর এক্কিনি দোয়া গরিবি না বা? আবারে বা, তুই নেককার মানুষ, তোর হজ কবুল অইবো। হদ্দে আঁই তারে বাড়াই দিলাম, গালে গালে চুম দিলাম। হদ্দে আল্লাহর হুকুম, তারপর বছর আঁই মালেক হজ গরি ফেলাইলাম। তাইলে হাজি অলরে বাড়াই দিলে সওয়াব, হাজি অলর হাছে এক্কান হতা হইবো দে, আল্লাহ এক্কিনি দোয়া গইজ্জো, আঁই এক্কিনি আল্লাহর ঘরত আইত ফারি ফান, আল্লাহ কবুল গরি ফেলাইবো। ইয়া তোমার ফইসা তালি যারগই, এতে লটারির মধ্যে নাম উইট্টো। লটারির নাম ন উডিলে যাই ন ফাইত্তো, ঠিক না বেঠিক? এইল্লা এক্কান জমানা আছিল না? আঁরার বাড়ির ঢাক উগ্গো বাঁশখাইল্লা মানুষ। আইয়েরে এডে হামার টামার গরি, ধান চইল বেশ গরি বেইচ্চে নি। হজত যাইবাল্লাই টিঁয়া দাখিল গইজ্জে, ন উডে। আহা, এ বোরকা ফিঁদি ফেলাইয়ে দে। হদ্দে যতদিন আঁর নাম ন উডে, এতদিন আঁর চেহারা ইয়ান আঁই জনগণরে দেখাইতাম ন। বোরকা ফিঁদি মাইয়াফোয়ার ডইল্যা ঘর এক্কানর ভুতুর গলইয়ে, এডে ভুতুর খাই দিলে খায়, ন দিলে ন খায়। ওই জুমার দিন বোরকা ফিঁদিয়েরে মসজিদত যায়। মসজিদর ভুতুর আগর কাতারত নমাজ ফরে, এক ডদি হোনদি, আবার বোরকা ফিঁদিয়েরে মসজিদ ঘর ইয়ানত আইয়ে। 1 বছর বাদে তেইর নাম উইট্টে। আল্লাহ, 1 বছর এই রিয়াজত গইজ্জে দে, আল্লাহ তোয়াইয়ে দে ঘরর ভুতুর, অলি অই গেইয়্যে, অলি অই গেইয়্যে, এহন নাম অইয়ে দে আলহাজ আলী আকবর ইবা অলি অই গেইয়ে, মাজার অইয়ে, ওরস অর ফত্যি বছর। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ তোয়াইলে ফায় নে ন ফায়? আল্লাহ তোয়াইলে, এরইল্লা অন্তর দিয়েরে আল্লাহ তোয়াইন্না নাই দি। এই, তো যাই হোক, আঁই, ইবা অজর মাস তো, ইবা জিলকদ মাস। আবার সামনে দিয়ে ইবা জিলহজ মাস। ফত্যিদিন অজর বয়ান চলিবো দে। হ্যাঁ, কিতাবর মধ্যে কিছুর অভাব নাই। আজিয়া জুমাত এই অজর উগ্গা আয়াত ফইজ্জি দি, ফালা রাফাসা ওয়ালা ফুসুকা ওয়ালা জিদালা ফিল হজ। অনরা হজত গেলে নাফরমানি ন গরিবেন। উঁরিয়েরে ইচ্ছা গরি উগ্গা ফেয়ারা ন মারিবেন। অনরা উঁরিয়েরে গর কেশ আঁরি ফেলাই ন দিবেন। কেয়াল্লা ঝগড়া ফাসাদ ন গরিবেন। সহি শুদ্ধভাবে শান্তি যদি হজ গরি আইয়ো, আল্লাহ যদি হজ এক্কান কবুল গরি ফেলাই দে, অর্থাৎ লাইসাল জাযা, হদে ইয়ানর আর হনো বদলা নাই, ইল্লাল জান্নাহ, জন্নত কিনি লই আইস্যে দে, হজ গইজ্জে দে ন, বেহেস্ত কিনি লই আইস্যে দে, হনো হাজিরে বলে আল্লাহ জাহান্নামর চেহারা দেখাইতো ন, ইল্লাল জান্নাহ, হজর বদলা একমাত্র জন্নত। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ কবুল গরক। আল্লাহ বেগ্গুনরে হায়াত তৈয়বা দান গরক, আমিন। আল্লাহ বেগ্গুনরে ব্যবসা বাণিজ্য দিন দুগুণর আট গুণর তরক্কি গরক, আমিন। আল্লাহ গাড়ি ঘোড়ার অ্যাক্সিডেন্টত্তুন বেগ্গুনরে হেফাজত গরক। এই গরমর দিনত আল্লাহ মাইনষরে সান্ত্বনা দঅ। আল্লাহ মাইনষরে শান্তি বসবাস গরিবার তৌফিক দান গরক। আল্লাহ আঁরা বেগ্গুনর ভিতরত্তুন হিংসা হাসদ ফালাই দিয়েরে আহলে সুন্নাত ওয়াল জামাতর আকিদা মতে চলিবাল্লাই, ইমানর ইস্তেকামত থাকিবাল্লাই, মরিবার সমত ইমান লই যাইবাল্লাই আল্লাহ তুঁই তৌফিক দান গরো। আল্লাহ ফথে-ঘাটে গাড়ি ঘোড়াত্তুন বাঁচিবাল্লাই, ফথে-ঘাটে সব সময় দান খায়রাত গরন ফরে, ফকেটত্তুন 10 টিয়া, 500 টিয়া, 20 টিয়া, সব সময় মসজিদে, মাদ্রাসায়, বিভিন্ন জাগাত দান গরিবেন, ঘরত্তুন নিয়ালতে দান বাক্সত টিয়া দিবেন, সারাদিন আল্লাহ নিরাপদে নিবোগই। 1 কোটি টিয়া দান গরন ফইত্তো ন। এনে 10 টিয়া, 5 টিয়া, 20 টিয়া দান গইল্লে, ইবা আল্লাহ জমাইয়েরে 1 কোটি গরিবো এবং সারাদিন অনরে আল্লাহ নিরাপদে রাখিবো। আস-সাদকাতু তুতফিউল গাদাব, সদকা গইল্লে খোদার গুস্সা ফানি অই যায়, ওয়ারে ওয়ারে আল্লাহ তোঁয়ারে হেফাজত গরিবো। আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।